พระอาจารย์ก็จะแสดงธรรมไปเรื่อยประมาณครึ่งชั่วโมง ให้พวกเราทุกคนได้ฟังกัน ก็สำหรับพระอาจารย์ธีระ พระไร้นาม แบรนด์นี้ ชื่อนี้ ตั้งขึ้นมาเพื่อให้พวกเราได้เห็นว่า คำว่าไร้นามนี่หมายความว่า บ่ถือครองอาการปรุงแต่งแล้ว พ้นแล้วจากอาการปรุงแต่ง พวกเราผู้ใดต้องการพ้นจากอาการปรุงแต่งบ้าง เพื่อเป้าหมายก็คือพวกเราบ่เกิดกันอีกต่อไป บ่ต้องพนมมือก็ได้ นั่งสบายๆ เด้อ นั่งสบายๆ เลย หลายคนเดินทางมาหาพระอาจารย์ ตั้งแต่เมื่อคืนก็มี ตามล่าพระอาจารย์อยู่ไส เพื่อปรารถนาได้มากราบสักครั้งหนึ่งในชีวิต พระอาจารย์ได้แสดงธรรมมา 12 ปี เริ่มแสดงธรรม บันทึกเทปมา 5 ปี 4 ปีกว่า เกือบ 5 ปี ก็ได้พูดธรรมะออกโลกโซเชียล กระจายไปทั่วโลกตอนนี้ ธรรมะพระอาจารย์กระจายไปมาก มีคนรู้จักมาก ก็เฮ็ดให้เกิดกระแสคนบรรลุธรรมมาก มีคนแจ้งในธรรมมากมากเลยตอนนี้ ผู้ใดได้ฟังธรรมะพระอาจารย์แล้ว น้ำตาไหลย้อยย้ำยางบ้าง มีเยอะมาก ฟังธรรมะพระอาจารย์แล้วน้ำตาไหล เพราะบ่เคยได้ยินธรรมะแบบนี้มาก่อน บ่เคยได้ยินว่าพวกเขาคือจิต คือธาตุบริสุทธิ์ พวกเขาบ่เคยเกิดมาบนโลกใบนี้เลย ร่างกายนี่บ่แม่นเฮา ความคิดนึกอารมณ์ อาการรู้ก็บ่แม่นเฮา เฮาบ่แม่นมนุษย์ เฮาคือธาตุบริสุทธิ์ เฮาแค่มาอาศัยรูปก็คือร่างกาย มาอาศัยนามก็คือการปรุงแต่ง เฮาแค่มาอาศัยเป็นครั้งสุดท้าย เฮาจะบ่เกิดอีก ไผจะเกิดก็เกิดโลด ข้อยบ่เกิดแล้ว แล้วข้อยก็พาทุกคนบ่เกิดทั้งหมด จะหนีไปไส เดี๋ยวจะตาม พาบ่เกิดให้หมด เมื่อพวกเฮาได้ฟังธรรมะของพระอาจารย์ที่พวกเฮาบ่เคยได้ยินได้ฟังมาก่อน แม้เพิ่นเป็นไผ เพิ่นก็ยังกล่าวเว้าฮอดปานนี้ ว่าผู้ใดได้ฟังธรรมะนี้ บ่เกิดแน่นอน ล้านเปอร์เซ็นต์ ได้รู้แจ้งธรรมแน่ๆ ล้านเปอร์เซ็นต์ เพิ่นคือกล้าเว้าฮอดปานนั้น หลักธรรมที่พระอาจารย์เว้าธรรมะนี้ก็เอิ้นว่า ธรรมานุปัสสนาสติปัฏฐาน เป็นมหาสติปัฏฐานตัวสูงสุดในพระศาสนา ธรรมะนี้บ่ถูกเปิดเผยได้โดยง่าย เป็นธรรมที่ยังได้ยาก อธิบายโดยได้ยาก ต้องเป็นผู้ที่แตกฉานเท่านั้น และพระอาจารย์บ่ได้สงสัยในธรรมะนี้ 12 ปีแล้ว พระอาจารย์แสดงธรรมได้เฉพาะอนัตตาธรรมเท่านั้น ธรรมะที่ต่ำกว่าอนัตตาธรรมแสดงบ่ได้ นั่นหมายความว่าพระอาจารย์สอนอภิธรรม อภิแปลว่ายิ่ง ธรรมก็คือธรรมธาตุ ธรรมชาติแห่งจิต พระอาจารย์อธิบายแต่เรื่องวิมุตติ เรื่องของธาตุบริสุทธิ์ เรื่องของจิต เป็นธรรมอันยิ่ง พ้นออกมาจากความเป็นมนุษย์ เป็นธรรมะที่อยู่เหนือโลก พระอาจารย์บ่สามารถเว้าธรรมะที่ต่ำกว่านี้ได้แล้ว หลังจากที่ได้รู้แจ้ง เพราะจิตดวงนี้จะบ่เหยียบย่ำพระสัทธรรมเด็ดขาด เคารพในพระสัทธรรม หมายความว่า ได้รู้แจ้งว่าบ่มีหยังเลยที่เป็นเฮา บ่หลงเหลือความรู้สึกว่าเป็นเฮาแล้ว มีแต่ธรรมชาติ หาหม่องเกิดบ่ได้ อยากเกิดก็เกิดบ่ได้ ขนาดอยากก็หาบ่พ้อ จักอยู่ไส ผู้ไปเกิดก็หาบ่พ้อ เมื่อมันได้แจ้งประจักษ์ต่อความบริสุทธิ์ ความที่บ่เหลือเฮาแล้ว มีก็แต่อาการธรรมชาติ มันก็เลยต้องกราบธรรมชาติ ธรรมชาติที่มันสร้างวัฏฏะสงสารขึ้นมา บ่เคยรู้มาก่อน บ่เคยรู้มาก่อนว่าธรรมชาติ ธรรมชาติที่สร้างวัฏฏะสงสารขึ้นมา ธรรมชาตินั้นก็คือจิตพวกเฮานี่เอง อนันตจักรวาลนี่จิตพวกเฮาสร้างขึ้นมา โอ้ พอได้ไปรู้แล้ว ได้ไปกราบธรรมนี่ ธรรมชาตินี่เอิ้นว่า ธรรมธาตุ เป็นธาตุแห่งธรรม เป็นธาตุต้นกำเนิดของทุกสรรพสิ่ง พอได้ไปรู้จัก เห็นความบริสุทธิ์แห่งธรรมธาตุนั้น การที่จะไปรู้ได้ เฮาต้องเป็นหนึ่งเดียวกันกับธรรมธาตุนั้น เฮาจะต้องบ่เหลือรูปร่างรูปลักษณ์ใดๆ อุปมาคล้ายๆ เฮาจะเข้าไปในห้องที่บริสุทธิ์ห้องนั้น ห้องนั้นก็คือเนื้อความบริสุทธิ์ การที่พวกเฮาจะเข้าไปในห้องที่มีแต่เนื้อความบริสุทธิ์นั้น เฮาจะต้องทิ้งเปลือก คือทิ้งร่างกาย ต้องบ่หลงเหลือความรู้สึกว่าเฮาเป็นมนุษย์ สอง ต้องทิ้งอาการปรุงแต่งทุกประเภท จนบ่เหลือแม้กระทั่งอาการที่รับรู้ อาการที่เข้าใจก็บ่เหลือ ความรู้ก็บ่แม่น ความเข้าใจก็บ่แม่น ทิ้งให้หมด เขาบ่ให้เฮาเข้า พื้นที่ตรงนี้เป็นพื้นที่บริสุทธิ์ ต้องการแต่ธาตุบริสุทธิ์ ซึ่งก็คือจิต เฮาคือธาตุบริสุทธิ์ จะเข้าไปได้ เฮาต้องถอดทุกอย่างออกให้หมด อย่าถือสิ่งใดเข้าไป ทิ้งความเป็นเฮาไปให้หมด เพราะความเป็นเฮาที่เฮาเข้าใจอยู่นี่ มันบ่ได้มีอยู่จริง เป็นเพียงอาการปรุงแต่งที่พวกเฮาไปปรุงกันเอาเอง พวกเฮาจะเข้าไปในห้องที่บริสุทธิ์นั้น จำไว้เด้อ จะเข้าไปในธรรมธาตุอันบริสุทธิ์ จะเอิ้นว่านิพพานธาตุก็ได้ จะเอิ้นว่าธรรมธาตุก็ได้ จะเอิ้นว่าธาตุบริสุทธิ์ก็ได้ พระอาจารย์อุปมาว่ามันเป็นห้องห้องหนึ่ง พื้นที่ตรงนี้เอาสิ่งใดเข้าไปบ่ได้เลย เฮาได้สิทธิ์นั้นทุกคน ผู้ใดจะเข้าไปก็ได้ คันผู้ใดเข้าไปในธรรมธาตุนี้แล้ว กลับคืนสู่ธรรมธาตุแล้ว มีกฎข้อเดียวคือว่า เมื่อเข้าไปแล้ว เฮาสิบ่ได้เกิดอีกแล้วนะ เสียใจด้วยนะ เฮาจะบ่เกิดแล้ว รับได้บ่ เฮาจะบ่มีสิทธิ์กลับมาเกิดแล้ว แต่พอเฮาเข้าถึงแล้ว ไอ้ก้อนนี้ยังมีอยู่ เครื่องมือยังมีอยู่ มันทันได้แตกสลาย ก็อาศัยมันไป ช่วงเวลาที่อาศัยมันไป จะอยู่ไปเพื่อตาย หรือจะอยู่เพื่อจะพาทุกดวงจิตทุกคนพ้นวัฏฏะ เฮาจะแค่เอาตัวเองรอด หรือจะพาหมู่เพื่อนของพวกเฮาพ้นวัฏฏะ สำหรับพระอาจารย์แล้ว เกิดมาเพื่อพาพวกเฮาพ้นวัฏฏะ สัจจะนี้เปลี่ยนบ่ได้ จิตของพระอาจารย์ตั้งมาแล้ว จะพาทุกดวงจิต บ่ว่าจะอยู่ในกายหยาบ กายมนุษย์ กายสัตว์ หรือจะเป็นกายละเอียด จะพาทุกดวงจิต กลับคืนสู่ธรรมธาตุทั้งหมด ตราบใดก็ตามที่ยังมีดวงจิตดวงใดยังคงอยู่ในวัฏฏะนี้ สัจธาพระอาจารย์ก็พาไป ไปหมด เพราะฉะนั้นหนีพระอาจารย์บ่ได้หรอก หนีบ่ได้ เพราะสัจธานี่ครอบไว้หมดแล้ว พวกเฮาจะฮู้ได้เมื่อพวกเฮาแจ้งและมีญาณทัศนะที่ละเอียด คันเฮาบ่มี เฮาก็ได้แค่ฟังพระอาจารย์แค่นั้น เพราะงั้นพระอาจารย์สอนลูกศิษย์ให้เห็น เนี่ย เด็กน้อยผู้เนี่ยมันเห็นเลยเนี่ย เนี่ย ไอ้ตัวเล็กเนี่ยมันเห็นเลยเนี่ย มันเห็นหมดเลยนะ บอกให้นะ เพราะฉะนั้นเนี่ยพระอาจารย์บ่ได้สอนเฉพาะผู้ใหญ่ พระอาจารย์สอนเด็ก คนแก่ คนพิการ ผู้หญิง ผู้ชาย ทุกลัทธิ ทุกศาสนา ทุกชนชาติ เชื้อชาติ พระอาจารย์สอนหมด สอนเรื่องหยัง เรื่องจิต ทุกคนมีจิต เพราะงั้นทุกคนสามารถรู้แจ้งได้หมด ทุกคนสามารถเข้าไปในพื้นที่ที่เป็นพื้นที่ธรรมธาตุได้หมด คันเข้าไปในบริเวณที่บริสุทธิ์นี่แล้ว เฮาสิบ่ได้เกิดอีก การอาศัยภาชนะนี้จะเป็นการอาศัยครั้งสุดท้าย สิ่งเดียวที่พวกเราทุกคนจงต้องจำฝังใจไว้ นี่คือคำสั่ง นั่นก็คือว่า พวกเราต้องพาเพื่อนของพวกเรากลับให้หมด ทุกคนต้องรับผิดชอบ เพราะพวกเราทุกคนต่างพากันและกันเวียนว่ายในวัฏฏะ สอนกันและกันให้เวียนว่ายในวัฏฏะ สอนลูกให้ยึดว่านี่คือเฮา นี่คือของของเฮา สอนนักเรียนให้ยึดว่านี่คือเฮา คือของของเฮา สอนกันและกัน บอกกันและกันให้ดิ้นรนหาเฮา ของของเฮา พวกเฮาต่างก็สร้างวัฏฏะนี้กันขึ้นมาเอง เหนี่ยวนำกันและกันให้ติดอยู่ในวัฏฏะนี้ ฮักกัน หลงกัน โกรธกัน เกลียดกัน อาฆาตพยาบาทกัน นี่คือกระแสยึดกันและกันเกิด ผู้ใดสอนให้เฮาเฮ็ดแบบนี้ บ่รู้ จิตมันสอนเอง มันเป็นเอง เพราะงั้น นับแต่นี้เฮาจะสอนใหม่ เฮาจะสอนให้ทุกคนบ่ยึดร่างกายนี้ จะสอนให้ทุกคนบ่ยึดความคิด มโนภาพ อารมณ์ ความจำ อาการรับรู้นี้ เพื่อเป้าหมายคือพวกเขาจะกลับคืนสู่ธาตุบริสุทธิ์ของพวกเขา ซึ่งพวกเขาสามารถกลับคืนสู่ธาตุบริสุทธิ์ได้หมด พื้นที่ตรงนี้เป็นพื้นที่ของผู้ที่บริสุทธิ์แล้ว จะกลับหรือจะบ่กลับ หรือสิให้ลากนะ แม่ใหญ่ สิกลับหรือจะบ่กลับ สิกลับบ่บ้าน เดี๋ยวจะเอารถเข็นมันอยู่กลับ เป็นนั่งทั้งรถเข็น บอกผู้เฒ่าผู้ย่างบ่ได้ นั่งรถเข็นเอา เป้าหมายเดียวของพวกเขาบ่ได้แค่เอาตัวเองรอด เขาต้องบอกลูกหลานด้วย พระอาจารย์ได้อธิบายแล้วว่า จิตเป็นธาตุต้นกำเนิด มาอาศัยร่างกาย ซึ่งเป็นเพียงภาชนะ มาอาศัยเสียง เป็นเครื่องมือไว้สื่อสาร มันบ่แม่นเฮา เฮาแค่มาอาศัย อาศัยมโนภาพนึกไว้แค่สื่อสาร อาศัยอารมณ์ก็ไว้แค่สื่อสาร มันจะสุข มันก็เป็นแค่เครื่องมือไว้ใช้สื่อสาร แม่นบ่ลูก เข้าใจเนาะลูกเนาะ มันจะทุกข์ มันก็เป็นเครื่องมือไว้ใช้สื่อสารว่าตอนนี้กำลังมีอาการพอใจบ่พอใจ เป็นอาการเพื่อแสดงสเตตัสให้ฮู้ว่า ตอนนี้มีอาการแบบนี้ อย่ามาเว้าแบบนี้ อย่ามาทำท่าแบบนี้ อย่าแสดงอาการหรือกระทบกันแบบนี้ มันจะเกิดอาการแบบนี้ นี่คือสเตตัส เพื่อให้ทุกดวงจิตได้เห็นว่า ให้เฮาอยู่นำกันอย่างร่มเย็นเป็นสุขดีกว่าบ่ อยู่นำกันแล้วคุยกันดีๆ อย่าทะเลาะเบาะแว้งกัน อย่าทำร้ายกัน อย่าเบียดเบียนกัน การที่ได้มีกล้องบันทึกด้วย เพื่อเป้าหมายก็คือว่า ให้ความงดงามของพระศาสนาถูกกระจายออกไปให้คนทั้งโลกได้เห็น เฮาต้องการมาเผยแผ่พระศาสนา เผยแผ่พระศาสนา เป็นหยังต้องเอิ้นว่าพระ คือบ่เอิ้นว่าเผยแผ่ศาสนา เอิ้นว่าพระศาสนา เป็นหยัง เพราะความรู้นี่เป็นความรู้ที่บริสุทธิ์แล้ว จึงเอิ้นว่าพระ จิตดวงใดที่ได้บริสุทธิ์แล้ว แจ้งประจักษ์ต่อความจริงว่าเฮาคือธาตุบริสุทธิ์ เฮาบ่แม่นมนุษย์ ความเป็นมนุษย์มีขึ้นมาย้อนเฮาคิดให้ค่าภาชนะนี้ คันภาชนะนี้มีหน้าตาเปลี่ยนไป เฮาก็คิดให้ค่าว่าภาชนะนี้เอิ้นว่าหยังอีก ความคิดสร้างเรื่องราวให้ค่าว่านี่คือผู้หญิงหรือผู้ชาย ทั้งๆ ที่ทุกอย่างเขาเป็นเพียงรูป เป็นเพียงรูปลักษณ์หนึ่ง สิ่งถูกรู้อย่างหนึ่ง แต่ความคิดนี่ให้ค่าว่ารูปร่างนี่เอิ้นว่าคน เอิ้นว่ามนุษย์ เอิ้นว่าผู้หญิงผู้ชาย เฮามันหลงยึดถือภาชนะ ให้ค่าภาชนะ ตั้งชื่อให้ภาชนะ ตั้งนามสกุลให้ภาชนะ เพื่อหวังจะได้หลงต่อไป เพื่อหวังจะได้ยึดต่อไป เพื่อหวังจะได้เกิดบ่จบบ่สิ้น คันพวกเฮาทวนเข้ามาดีๆ เสียงที่เฮาอาศัยอยู่เนี่ย อารมณ์ที่อาศัยอยู่ตอนนี้ ความจำ อาการที่รับรู้อยู่ตอนนี้ มันเป็นแค่เครื่องมือที่เฮาแค่อาศัยไว้ใช้ เฮาแค่อาศัยไว้ใช้ชั่วคราว ร่างกายนี่มันอยู่ได้บ่โดน เฮาก็รู้ แต่เฮากลับบ่สนใจว่าเวลาเฮาเหลืออยู่น้อยแล้ว ถ้าสมมุติว่าเฮาเหลือเวลาแค่ชั่วโมงเดียว ร่างกายนี่หยุดทำงาน เฮาจะเฮ็ดจั่งใด เฮาสิยังคงวุ่นวายกับเรื่องราวต่างๆ โกรธเกลียดอาฆาตพยาบาทกันต่อไปบ่ หรือพวกเฮาจะตื่นจากความหลงนี่ จะบ่เกิดอีก พวกเฮาจะเกิดต่อไป หรือพวกเฮาจะบ่เกิดอีก ช่วงเวลา 1 ชั่วโมงนี่จะต้องฮู้แจ้งให้ได้ว่าบ่มีหยังเป็นเฮาสักสิ่งสักอย่าง เพื่อจะกลับคืนสู่ธาตุบริสุทธิ์ ห้องนี้ พื้นที่ตรงนี้เป็นพื้นที่ธาตุบริสุทธิ์ คันจะเข้ามาในเขตนี้ ต้องทิ้งรูปและนามไว้ข้างนอก นี่ต้องถอดร่างกายไว้ข้างนอก ถอดอาการปรุงแต่งไว้ข้างนอก แล้วมันจะเหลือแต่ความบริสุทธิ์ ความบริสุทธิ์นี่ พวกเฮามีกันอยู่แล้ว เฮาแค่อาศัยอาการปรุงแต่ง เมื่อเฮาจะเข้าไปในมิติของความเป็นมนุษย์ ในความเป็นกายละเอียด เฮาจะต้องไปอาศัยชุดการปรุงแต่งชุดนี้เป็นมิติกายละเอียด จะไปบ่ คันจะไปก็ไปสวมชุดซะ สวมชุดการปรุงแต่งคือไปอาศัยเสียงซะ อาศัยมโนภาพซะ ไปอาศัยอารมณ์ซะ อาศัยความจำซะ อาศัยอาการที่รับรู้นี่ซะ เสียงนี่คันเฮายึดว่าเฮาเว้า นั่นล่ะเฮาอาศัยมัน คันเฮายึดว่าเฮารับรู้ นั่นแหละเฮาอาศัยมัน แต่เฮาคันฮู้ว่ามันบ่แม่นเฮาที่เว้าอยู่เนี่ย ที่รู้อยู่นี่บ่แม่นเฮา จิตยอมรับความจริงนี่ เอ้า มันบ่แม่นเฮาเหรอที่เว้าอยู่นี่ แล้วเฮาอยู่ไส ที่รู้อยู่นี่ มันบ่แม่นเฮารู้เหรอ แล้วเฮาอยู่ไส มันเกิดความรู้สึกว่าสูญเสียความเป็นเฮาไป จิตยอมรับโปร่งขึ้นมา จิตมันจะหลุดออก มันโดนกระชากออกจากความรู้นี่ มันจะเหลือแต่ความบริสุทธิ์ แล้วเฮาจะรู้ว่า นี่คือพื้นที่ของความบริสุทธิ์ ส่วนมิติของการปรุงแต่งอยู่รอบนอกนี่ ไปสวมใส่ซะ แล้วก็อาศัยซะ เกิดปะ เกิดซะ คันออกไปอีก ไปสวมชุดกายหยาบ สามมิติ ก็ได้ร่างกายอีกชั้น ไปอยู่ในโลก โลกที่เป็นมนุษย์เป็นสัตว์ ธรรมะเป็นเรื่องแค่ถอยเข้ามา ถอยคืนมา ถอดมันออกไป ถอดออกไปทีละส่วน พระพุทธเจ้าบอกว่า รูปไม่ใช่เรา ไม่ใช่ของของเรา แล้วเพิ่นถอดนามอีก นามคือความคิดนึกปรุงแต่ง อาการรับรู้เนี่ย แม้แต่ความเข้าใจเนี่ย ก็ไม่ใช่เราเข้าใจนะ มันเป็นอาการ เป็นนาม เป็นอาการปรุงแต่ง ถอยเข้ามา เราคือธาตุต้นกำเนิด ความเป็นเราไม่เคยมีอยู่จริงในรูปและนามนั้น หาอะไร คำถามง่ายๆ หาอะไรกัน หามาเพื่อหลง หามาเพื่อยึด หามาเพื่อทุกข์ หามาเพื่อโกรธ เพื่อเกลียดกัน อาฆาตพยาบาทกัน จองเวรจองกรรมกัน ด่าทอนินทาว่าร้ายกัน เหรอ หาอะไร หาร่างกายมาเพื่อด่ากัน ทะเลาะกัน โกรธเกลียดกันเหรอ หาความคิดนึกอารมณ์อาการรู้ ปรุงแต่งทุกวันเพื่อทะเลาะเบาะแว้งโกรธเกลียดกันเหรอ หามาเพื่อทำลายกัน เข่นฆ่ากันเหรอ แล้วได้อะไร ได้เกิดไม่จบไม่สิ้น นี่หรือที่พวกเรากำลังหลงกันอยู่ เรามาหลงสิ่งที่มันไม่มีคุณค่าอะไรนี่เหรอ การเกิดมาของพวกเราชาตินี้ เกิดมาเพื่อแค่นี้เหรอ เนี่ย มันน่าเจ็บใจ มันเหมือนคล้ายๆ กับว่า เป็นหยังเฮาถึงบ่เคยรู้เรื่องนี้ เป็นหยังเฮาถึงบ่เคยถอยเข้ามา มารู้จักธาตุบริสุทธิ์ของพวกเฮา ไปหลงว่าเป็นเปลือก เป็นมนุษย์ ไปหลงว่าเป็นนาม คืออาการปรุงแต่งนี่ เป็นกายละเอียด ไปหลงอิหยังกับรูปกับนาม ซึ่งเป็นมิติปรุงแต่งนั่น ถอยเข้ามาในพื้นที่บริสุทธิ์นี่ พื้นที่บริสุทธิ์นี่มันบ่ต้องการรูปและนาม มันบ่เอาอะไรแล้ว เราไม่ได้มาเพื่อเอาอะไร เราไม่ได้จะขอเป็นอะไร เราไม่เป็นอะไรแล้ว เราจะไม่เกิด เราคือความบริสุทธิ์ นับแต่นี้ จิตดวงนี้จะไม่ยึดสิ่งใด จะไม่ถือครองสิ่งใด จะไม่แม้แต่จะอาศัย ตั้งลงไปในหัวใจเจ้าของ สัจธาตุนี้ ละแล้วซึ่งสังขารปรุงแต่งทั้งหลายทั้งปวง ไม่แม้แต่จะอาศัยอีกต่อไป เราจะไม่เกิดอีก นี่คือความบริสุทธิ์หมดจดแห่งจิต ถวายเป็นพุทธบูชา แด่องค์พระสัมมาสัมพุทธเจ้า นั่นหมายความว่า เราไม่อาศัยเสียงนี้แล้วนะ ให้มันทำหน้าที่ของมัน แต่ไม่มีเราในเสียงนี้แล้วนะ ไม่มีเราเป็นผู้รู้ด้วยตอนเนี้ย เขาทำหน้าที่รู้ของเขา ไม่มีเรา สัจธาตุนี้จะไม่มีวันถือครองอาการใดๆ อีกต่อไป ดังที่ได้ตั้ง รูปละแล้วซึ่งสังขารปรุงแต่งทั้งหลายทั้งปวง ไม่แม้แต่จะอาศัย โลกจะงดงาม เฉกเช่นพุทธะทั้งหลายท่านงดงาม นั่นหมายความว่าท่านไม่อาศัยรูปนามเลยทุกขณะจิต เพราะนี่คือทุกข์ นี่คือวัฏฏะ นี่คือแดนเกิด ถ้าเราเห็นได้แบบนี้ว่าไอ้รู้อยู่เนี่ย มันคือการเกิด เราจะอาศัยการรู้นี้ไหม ถ้าเรารู้ว่าอาการคิดเนี่ย นี่คือการเกิด เราจะยังคงอาศัยมันอยู่ไหม คำถามที่พวกเราต้องตอบ เป็นคำถามที่พวกเราควรตอบเนี่ย ให้จิตมันตอบ เราจะเกิดในมิติแห่งเสียงนี้ไหม เราจะเกิดในมิติแห่งอาการที่รับรู้นี้ไหม หรือเราจะไม่เกิด คือเราจะไม่ยึดอาการนี้เลย เราจะเห็นอาการนี้ เห็นมันเป็นเพียงของสักแต่ว่า การตื่นรู้เพื่อเห็นมันแบบนี้แหละ เรียกว่าสติปัฏฐาน ได้เห็นว่ามันสักแต่ว่าไร้ค่า ไม่ใช่เรา ไม่ใช่ของของเรา ให้มันพูดไปเถอะ แต่ไม่ยึดเสียงนี้ ให้มันคิด มันนึก มันมีอารมณ์ของมันไป ไม่ยึดมัน ปล่อยให้มันทำหน้าที่ของมัน ปล่อยให้ลมแห่งเสียงพัดผ่านมาแล้วก็ผ่านไป มันเป็นเพียงลม ปล่อยให้ลมแห่งมโนภาพพัดผ่านมา พัดผ่านไป มันเป็นเพียงลม ปล่อยให้ลมแห่งความสุขพัดผ่านไป ปล่อยให้ลมแห่งความทุกข์พัดผ่านไป มันเป็นทุกข์เป็นวัฏฏะทั้งสิ้นนะพวกนี้ ปล่อยให้ลมแห่งความสงบและความวุ่นวายพัดผ่านไป มันเป็นเพียงลม จะเอาอะไรกับลม ปล่อยให้ลมแห่งความทรงจำพัดผ่านไป แม้แต่ลมแห่งการรับรู้ จงปล่อยให้มันพัดผ่านไป จะเอาอะไรกับลม พระพุทธเจ้าบอกว่ามันไม่มีตัวตนอยู่จริง ไม่ใช่เรา ไม่ใช่ของของเรา บางคนบอกว่า ถ้ามันไม่ใช่เราแล้วเราจะอยู่ยังไง ยังอยากจะมีเราอยู่ ในพื้นที่อันบริสุทธิ์ข้างใน ที่นี่ไม่มีการปรุงแต่งเลย รู้ไหม ธาตุบริสุทธิ์ของพวกเรา มันไม่เคลื่อนเลย มันเพียวมาก มันบริบูรณ์อยู่มาก มันเป็นเนื้อธาตุต้นกำเนิด เป็นเนื้อความว่างเปล่า ที่มันไม่มีอาการใดๆ เรียกว่าเนื้อความว่างเปล่า มันว่างจากอาการทั้งหลาย เรามีมันอยู่แล้ว เพียงแต่พวกเราถอดรูปถอดนามออก ถอดหัวโขนออกได้ไหม หัวโขนที่เป็นคน หัวโขนที่เป็นพ่อแม่ ถอดออกได้ไหม หัวโขนที่เป็นบุตรธิดา ถอดออกได้ไหม หัวโขนที่เข้าใจว่าเราเป็นมนุษย์ มีเรื่องราว ถอดออกได้ไหม เพียงแต่ถอดหัวโขนแห่งรูปและนามออกแค่นี้แหละ อย่าไปยึดมัน ให้เขาทำหน้าที่ของเขาได้ไหม อิสระจากเขาได้ไหม เพราะเราเป็นธาตุต้นกำเนิด เขาเป็นเพียงมิติปรุงแต่ง ให้มิติปรุงแต่งเขาทำหน้าที่ปรากฏและสลายของเขาได้ไหม เราคือธาตุต้นกำเนิด ไม่ได้มีมิติ เข้าใจได้แบบนี้ จิตของเรายอมรับความจริงนี้ อวิชชาพังทลายสลายตอนนี้ พุทธภาวะเกิดตอนนี้ จิตจะโพล่งต่อความจริงตอนนี้ทันที ความจริงที่ไม่มีใครกำลังรู้ มันรู้เอง ดูสิ มันได้ยินเสียงเอง ดูสิ ต้องทำอะไรไหม เห็นไหมว่ามันรู้เอง เห็นไหมว่ามันไม่มีเราเป็นผู้ไปรู้ มันรู้เอง เสียงก็กระทบเอง สิ่งเหล่านี้ไม่มีรูปร่างเลย เห็นไหม เราอยู่ไหน มีอะไรที่เป็นเราบ้าง ด้วยเหตุเพียงแค่นี้แหละ พุทธภาวะจะเกิดโพล่งขึ้นมา จิตดวงใดยอมรับความจริงนี้ ว่าไม่มีอะไรเลยเป็นเราเป็นของของเราสักสิ่งสักอย่าง พระพุทธเจ้า พระองค์บอกกับบุตรของพระองค์ ลูกเอ๋ย โลกใบนี้เป็นของเปล่า ลูกมายึดอะไรกันลูก มันมีอะไรลูก พอที่จะยึดได้สักสิ่งสักอย่าง ลูกลองดูสิ ไหนที่ลูกบอกว่าเป็นเรา ลองดูสิลูก อะไรที่บ่งบอกว่าเป็นเรา ลองดูสิ ร่างกายเต้นเอง เห็นไหมว่ามันหายใจเอง เห็นไหมว่าทุกส่วนในร่างกายมันทำงานเองทั้งหมด มันเป็นเราตรงไหนลูก ทำไมถึงอยากยึดว่ามันเป็นเรา ทำไมจึงยังคงสำคัญว่าเป็นเรา ยังทุกข์ไม่พอหรือ ยังเวียนว่ายในวัฏฏะแห่งรูปต่างๆ ไม่พอหรือ ไปเป็นสัตว์น้ำบ้าง สัตว์บกบ้าง สัตว์ปีกบ้าง สัตว์ในอากาศในอวกาศบ้าง เปลี่ยนภาชนะไปเรื่อย เพื่ออะไรลูก เพื่อมาแก่ มาเจ็บ มาตาย เพื่อมายึดว่าเป็นเรานี่เหรอ แล้วก็ร้องห่มร้องไห้ กับสิ่งที่ไม่ใช่เรา ไหนมันมีอะไรที่เป็นเรา ลองดูสิ ธรรมะง่ายๆ เพียงแต่คืนธรรมชาติกลับสู่ธรรมชาติ ปล่อยให้ธรรมชาติเขาคืนสู่ธรรมชาติไปเถอะ ลูกเอ้ย มันจะเป็นเราของเราตรงไหน ธรรมชาติแห่งเสียง อันเป็นมิติละเอียด ดูสิ เสียงที่พูดอยู่ในใจ มันเป็นเราตรงไหนอะ ดูสิ หลงอะไรกัน ลูกเอ้ย หลงอะไรกัน ความจำมันเป็นเราตรงไหน อารมณ์ทั้งหลายมันเป็นของเราตรงไหน มันเป็นลมแห่งการปรุงแต่ง ปรากฏแล้วมันก็สลาย นี่เหรอคือสิ่งที่ลูกมาหลงกัน มายึดว่าเป็นตัวตน เราคือธาตุบริสุทธิ์ที่ไม่มีรูปร่างรูปลักษณ์ ไม่มีตัวตน เหตุใดจึงมาอาศัยสิ่งที่มี สิ่งที่พวกเราปั้นแต่งให้มันมี ถือครองประหนึ่งว่ามันมีอยู่จริงๆ เราคือความไม่ได้เป็นอะไรเลย ที่ไม่มีรูปร่างอันบริสุทธิ์ แต่กลับไปปั้นแต่งให้มีรูปร่างรูปลักษณ์แห่งอาการต่างๆ มีรูปร่างรูปลักษณ์แห่งอาการรู้ แห่งอาการคิด ปั้นขึ้นมาแล้วก็หลงเอง แล้วก็ทุกข์เอง แล้วก็อยากออกจากทุกข์ จะออกจากทุกข์ได้ไงลูก ก็ทุกข์มันไม่ได้มีตัวตนอยู่จริง มันอยู่ตรงไหนทุกข์นั้น มันก็เป็นลมที่เราไปปั้นมันขึ้นมาให้เป็นทุกข์ แล้วเราก็บอกว่าอยากหนีจากลมแห่งทุกข์นั้น ก็ลมนั้นน่ะลูกปั้นมันขึ้นมาเอง แล้วลูกจะหนีจากมันได้ไงล่ะลูก ไม่เห็นเหรอว่ามันไม่เคยมีตัวตนอยู่จริง ปั้นรูปร่างรูปลักษณ์แห่งความเป็นตัวเป็นตน ปั้นชื่อปั้นนามสกุลขึ้นมา แล้วก็หลงว่ามีตัวตน แล้วก็ทุกข์กับสิ่งที่ตัวเองปั้นแต่ง ทำไม ทำไมลูกถึงได้หลงได้ขนาดนั้น แล้วก็อยากพ้นจากสิ่งเหล่านั้น มันมีอะไรให้พ้นลูก แม้แต่เราก็ไม่มี มันมีอะไรไปพ้นจากอะไร ทุกอย่างปั้นกันขึ้นมา ปรุงกันขึ้นมา คิดกันขึ้นมาเองทั้งสิ้น แล้วก็บอกว่าทุกข์ แล้วก็อยากออกจากทุกข์ ปรุงแต่งกันทั้งนั้นเลยลูกเอ้ย เนี่ย ถ้าพวกเราได้ฟังธรรมลักษณะนี้จากพ่อพระพุทธเจ้า พวกเราจะเห็นความโง่เขลา เราเป็นธาตุบริสุทธิ์ที่ไม่มีรูปร่าง เราสร้างอาการบางอย่างขึ้นมา เพื่อใช้ปรุงแต่งเรียนรู้ แต่อาการเหล่านี้มันเป็นลมที่เราสร้างมันขึ้นมา แล้วเราก็อาศัยมัน แล้วก็ติดอยู่ในมิติแห่งลมที่มันปรุงแต่งนี้ แล้วก็บอกว่าทุกข์บ้าง แล้วก็บอกว่าสุขบ้าง สุขมันก็เป็นลม ทุกข์มันก็เป็นลม แล้วก็ดิ้นรนแสวงหาลมแห่งการปรุงแต่ง คืออยากได้ลมแห่งความสุข หามาแบบนี้นานแสนนาน สุดท้ายก็ได้แต่ลมแห่งความทุกข์ สุดท้ายก็ได้สิ่งที่ตัวเองสร้างขึ้นมานั่น ถือครองนั่นเองนั่นแหละ แล้วสุดท้ายก็อยากพ้นจากมัน อยากพ้นจากทุกข์ ตัวเองสร้างลมแห่งทุกข์นั้นขึ้นมาแท้ๆ ทำไมถึงไม่เห็นล่ะลูกเอ้ย เราไม่มีรูปร่าง เราไม่ใช่ธาตุปรุงแต่งรูป มันไม่เคยมีตัวตนอยู่จริง ไอ้อาการปรุงแต่งนั้น มันจะมีใครไปปล่อยวางอะไร มันจะมีใครไปพ้นจากอะไรลูก เห็นได้ไหมว่ามันเป็นอนัตตา มันไม่ได้มีตัวตนอยู่จริง จิตดวงใดยอมรับธรรมนี้ โพล่งขึ้นมาตอนนี้ เรามาหาอะไรกันเนี่ย จิตดวงใดระเบิดความรู้แบบนี้ขึ้นมา พุทธภาวะเกิดสว่างไสว ฐานะแต่ละเอียด สาธุนะ อย่าก่อกำแพงแห่งความเป็นตัวตน ปกคลุมธาตุบริสุทธิ์ อย่าก่อรูปร่างแห่งการปรุงแต่งปกคลุมธาตุบริสุทธิ์ เพราะความบริสุทธิ์นี้เป็นผู้สร้างอาการปรุงแต่งขึ้นมา และมันก็เป็นเพียงลมแห่งการปรุงแต่ง เข้าใจให้ได้แบบนี้ ลมแห่งการปรุงแต่งทั้งหลาย จะไร้ค่า จะสักแต่ว่าด้วยตัวของมันทันที พุทธภาวะจะเกิด จิตจะแจ้งต่อธรรมธาตุตน โดยฉับพลันตอนนี้เลย ก็ขอให้พวกเราแจ้งต่อธรรมธาตุตน โดยเร็วโดยฉับพลัน ทุกคนทุกท่านเทอญ กราบสามครั้ง เดี๋ยวพระจะได้รับภัตตาหาร กราบ ตั้งใจรับพร ธรรมอันใด พรอันใด สัจจะอันใด อันเราทั้งหลายตั้งไว้ดีไว้ชอบแล้ว ขอพรนั้น ธรรมนั้น สัจจะนั้น จงสำเร็จดังจิตปรารถนาทุกประการเทอญ จงมีแต่ความเจริญ จงมีสุขภาพพลานามัยแข็งแรงเถิด วิบากกรรมภัยอันตรายทั้งหลายทั้งปวง ขอจงสลายมลายสิ้นไป ด้วยองค์ความรู้แห่งปัญญานี้เถิด จงยังพระศาสนา พาหมู่สัตว์ทั้งหลายพ้นทุกข์ พ้นวัฏฏะให้สิ้นไปในยุคนี้เทอญ องค์ปัญญาใด อันพระพุทธเจ้าทั้งหลายได้รู้ได้แจ้ง ขอจงสำเร็จแก่พวกเราทั้งหลาย ทุกคนทุกท่านเทอญ